Congratulations to Daku Maharaj. Oh, my darling Laila. ఉత్సాహంగా ఉల్లాసంగా చదువు సాగాలి, గొప్ప గొప్ప ఉద్యోగాలు సాధించాలి. విజ్ఞాన్ డీమ్డ్ టు బి యూనివర్సిటీ. డాకు మహారాజ్ సక్సెస్ పార్టీని తన ఫ్రెండ్స్తో కలిసి సెలబ్రేట్ చేసుకున్నారు నందమూరి బాలకృష్ణ. హీరోలు విశ్వక్సేన్, సిద్ధు జొన్నలగడ్డతో కలిసి పార్టీ చేసుకుంటూ ఫుల్ టు ఎంజాయ్ చేశారు. డాకుతో మా ఓడి ఇచ్చి పడేశాడంటూ విశ్వక్సేన్ వీడియోకి చేస్తే థ్యాంక్ యూ మై డియర్ బ్రోస్ అంటూ బాలయ్య విశ్వక్ సిద్ధుకు క్యూట్ పప్పీస్ ఇవ్వడం ఈ వీడియోలో హైలైట్. ఫ్రెండ్షిప్కి ఏజ్తో పని లేదని, సీనియర్ జూనియర్స్ అనే తేడా కూడా ఉండదని ఈ ముగ్గురు దోస్తులు ప్రూవ్ చేస్తున్నారు. Congratulations to Daku Maharaj. Oh, my darling Laila. Now success, bro. Now your success. You will not success. I want everybody to respect my bros. My bro. Chinnu. Bharat. This is something.